အနန္တ၅ပါးကိုရှိခိုးပါ၏ဗျာအနန္တ၅ပါးကိုရှိခိုးပြီးတဲ့နောက်ဒီကနေ့ဘုန်းကြီးတို့1330နဲ့ရှိခုဓဇောင်မုံလာစုပ်တရက်နေ့ညတောင်မူမြို့ရွှေဆန်းတော်ဘုရားကုန်းတော်ပေါ်မှာသုံးညမြောက်တရားပွဲအခုရှေ့ပိုင်းဘုန်းကြီးဟောဖို့ကြေညာထားတာကဗာဇထုတ်တဲ့မြစ်ကိုပြည့်၍ချောင်းကိုရှာဗာတဲ့တုံးကြီးစားမြစ်ကိုပြည့်၍ချောင်းကိုရှာသူခံဗုဒ္ဓသာဩဝါဒံသူခံဓမ္မစရိယာနံလို့အစရှိတဲ့ဒေသနာတော်ကိုမြတ်စွာဘုရားကိုတော်မြတ်သည်ဘုသူအကြောင်းပြုဟောတယ်လေသာသနာတော်မှာမပြောမွေပဲနဲ့ပြင်းရှိပြီးလူထွက်မယ်ဆိုတဲ့ကုတော်တစ်ပါးကိုအကြောင်းပြုဟောတယ်။ဘုန်းကြီးတွေခုခေတ်မှာထွက်ချင်းစိတ်ပေါက်ကြတာမဟုတ်ပါဘူး။ဖယားလက်ထက်ကလည်းတင်းထွက်ကြ။တချို့ကြတယ်လည်းထွက်လူဆဲဆဲဖယားကုတော်မြတ်ကဒေသနာဓမ္မရေပြလို့မထွက်ဖြစ်ဖဲနဲ့သောတာပန်တည်တဲ့ပုဂ္ဂိုလ်နဲ့သက္ကရာကအနာဂတ်တည်တဲ့ပုဂ္ဂိုလ်နဲ့ယဟန္တာဖြစ်တော်မူကြတဲ့ပုဂ္ဂိုလ်တွေနဲ့ဖယားလက်ထက်ကအခုခေတ်တော်ယဟန်တော်မပြောမွေ့လို့ထွက်တော့မယ်လို့ဆိုရင်မထွက်အောင်တားနိုင်တဲ့ပုဂ္ဂိုလ်ကဘယ်သူမှမရှိဘူးဖယားလက်ထက်တုန်းကဖယားတားမထွက်ဖြစ်ဘူးမက်ပေါက်ဖုံဝင်ဖြစ်ကြအေးသာကြီးခုခေတ်ထွက်မယ်လို့တကယ်ပဲဖြစ်တဲ့ကိုတော်တွေကိုတကယ်ထွက်ဖို့ရည်ရွယ်ချက်ရှိတဲ့ပုဂ္ဂိုလ်တွေကိုတရားနာပရိသတ်ကြီးတွတ်တို့မထွက်ထွက်အောင်ပြောမဲ့တိုက်တွန်းမဲ့ပုဂ္ဂိုလ်သာရှိမှတ်ထားတရားနာပိဿာမထွက်ထွက်အောင်ပြောမဲ့တိုက်တွန်းမဲ့ပုဂ္ဂိုလ်သာရှိမထွက်အောင်ဆိုပြီးတားတဲ့ပုဂ္ဂိုလ်အတော်လေးနည်းနည်းဘူးလားပိဿာကြီးနည်းပါရဲ့ဗျာအဲ့လေနည်းပြီမယ်လို့လဲရန်ကုန်မှာဓဂမတယောက်ဆူတောင်းရောက်ဦးစင်းလေးတပါမြဲတယ်ဆိုတာလေဘုန်းကြီးတောင်းကုန်မှာပြောဘူးပါပြောဘူးတယ်မဟုတ်လားပြိဿာကြီးပြောဘူးပဲဒီမေ့နေလို့တစ်လိကြီးဖြစ်သွားရန်ကုန်မှာလေကိုတော်လေးတပါရွှေတဂုံဖရာဝတ်ပြုတ်ပြီးတော့ထွက်တော့မယ်တဲ့ဖရာသွားဖရာသွားတော့ဓဂမတယောက်ကပန်းစီမီဖျောင်းနိုင်နေလှူပြီးတော့ဆူတောင်းကိုတော်လေးလာတာမမြင်ဘူးဖယားရည်တော်ပန်းစီမီဖယောင်းနိုင်ကိုလှူဒန်းရတော်ကောက်မှုကြောင့်ဤကုသိုလ်တွေကြောင့်ဖယားရည်တော်သည်ဘုံကြီးလူတွေများနဲ့ဖြင့်ဘယ်တော့ကမှာသွားပါငါလည်းဖယားဝတ်ပြုပြီးလူထွက်မလို့ဘုံကြီးလူတွေများနဲ့ဖြင့်ဘယ်တော့ကမှာနောက်ထပ်ဘာထပ်တောင်းအောင်မှာပါလေငါလည်းသူမမြင်ပါဘူးလေဆက်နားထောင်ဖယားရည်တော်ပန်းစီမီဖျောင်းနိုင်လူတန်းရတော့ကောက်မှုကြောင့်ဘုံကြီးလူတွေမရနဲ့ဖြင့်ဘေဘဝကမာဟာဘဝတောင်ချီသွားဇဂမတွေဘုံကြီးလူတွေတလောင်မုံလားဟေးတော်ပြီကွာထွက်ဘူးဆိုပြီးတော့အမေကူတော်လေးတပါးမြဲဘူးတဲ့ဗျရန်ကုန်မှာရန်ကုန်မှာမှန်လားပြိဿကြီးဒါကြောင့်ဇဂမတွေအဲ့ဒီစုကြက်ကြက်တောင်းတာဘုံကြီးလူတွေမရနဲ့ဖြင့်ဘေတော့ကမာတောင်းဒီစုမျိုးတောင်းကောင်းခက်တော့ခက်ကြီးမင်းတို့မင်းလက်ထက်ကမိမတွေအားကြရင်လည်းသွားပြန်ရောမင်းတို့မင်းလက်ထက်ကမိမတွေကြတယ်လေဘုန်းကြီးလူတွေရွေးอยู่ကြဘာအကြောင်းရတော့မသိဒီထက်လင်ချင်းပြိုင်နေတာဘုန်းကြီးလူတွေอยู่ပြီးတော့ဟေးတို့လင်သားကပထမကြီးအောင်ထားတာဒီမင်းတို့မင်းလက်ထက်ဟေ့ဒုလင်သားကပထမကြောင်အေးဓမ္မစရိယာအေးနဲ့ဘုန်းကြီးလူတွေယူပြီးလင်ကုန်ဖို့ကြသေးအလေရှိစေတော့အခုဘုရားလက်ထက်ကယဟန်ကြတော့ဘုရားကိုယ်တော်မြတ်ကဟောတယ်သူဒီလူထွက်မလို့အကြံဖြစ်တာကဒီလိုကိုပြိဿကြီး
你说他培养也打的那么稳，他比也很比那个，别人不老提昂，别人来说也，当然欧人也是，也比昂看不，他老编，别的也欧人也看也，啊，当编的过程，当然欧人也没看到。 十一点呢，路在村里家户的旁边边，都要一欧钱一没钱的。村老那十一，村旁边的十一排多少多少？二里十一个一没线路线，哎呀，太多，一没对白过的呢，一没对到哎呀，太多，比着哎的哎嘛，一张道。 这个嘛都，也是把老彭北人路干上，这嘛片，这嘛片，彭北嘛片，哎，你应该来这个嘛的游戏，一个，一个比着，晓得嘞，这个嘛，是不是啊？这内心呢，阿片，一路是个，这比着都，哎，那比着彭北着木把片，地胆小。 马上，这边的路，哎，那边的旁边的木板片，小茶桌这样那边的，一个没看到，哎的呀，一个看不见，哎的，哎你多少多少，那这样那边的，哎的，哎那这个嘛，这要个，哎的，一下我面面前没不认得人。 面前没表，咱老表对比，一边讲没有那个，没得没得，就写表这样没落户，没落户没落，面前没说家话说，哎，比多少？比多少？这个嘛个哩？这个一个哩呢小，啊，行不行？你在那面一碰杯，六个这比多少？哎，两比多少？碰杯多少？五八不呀？ เดี๋ยวเราเองมาอาศัยอาญาบ้ามาลูเลดีมาชีวะพยาเลยลูนี่เราจะคู่กันรอเพียงสีมังคังกวนบิดอกไข่แม่สีแม่ลูลูนี่มาเลยพยาเดี๋ยวก็มาจะก็เบียร์ยาวเดี๋ยวสุดาขมยาดูเส้นสังก์ปีสี่ปีสี่อาทิตย์เป็นน้องบ้ามาลูบุพยาเลย อาศัยอาญาลูเลดีมาสิปีสองพันยี่สิบสองเลยพยาจะมีดอรุเอ็มมาซีมังคังเวบีดอไข่แม่ซีแม่ลูลูนี่วาเลยพยาปีนั้นจีบาลูนี่ตัวเองอ๋อพี่เราพี่ได้ยังไม่พี่ยังยากปีนั้นจีบาลูนี่ตัวเองลูลูนี่ เฮ้ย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 เฮ้
ตมิซาสกาပြောမောင်နဲ့နှမမကြောင်းဝဲနဲ့စကားမဟုတ်ပါဘူးตมิซาสกาဆိုတာရိုးနေပါပြီဗမာပြည်ဘာတွေလျှောက်ပြောတာတုန်းတော့မအောင်မိနဲ့ခင်ဗျားတို့နားလဲအောင်မဲပြောတယ်မိမကဖုန်ကြီးကိုตมิซาสกาပြောလူလို့နေပါတယ်ခင်ဗျားတဲ့ဘိဇလူလို့နေပါတယ်လို့လျှောက်တော့ဟူကူတော့စဉ်းစားတယ်လူရာကလူ ငါကဖုန်ကြီးအဲ့ဒါကွာကြလူလူရာကလူငါကဖုန်ကြီးဘာမှမဟုတ်ဘူးသူပြောတဲ့စကားတကယ်စဉ်းစားလိုက်တော့အင်းမင်းလဲအပိကားကိုတော်ပြီတော်ပြီတော်ပြီဖုန်ကြီးဘဝနဲ့တော့မဖြစ်ဘူးလူရာကလူ
ကိုတော့အတော်စဉ်းစားကောင်းဝင်တဲ့ကိုပြိဿပြိဿရှိလူသာကဘာပါလိမ့်လူသာကလူကိုပြိဿသူကဘာပါလိမ့်ယဟန်ဘုန်းကြီးတူတူပဲဒါနဲ့တရားနာပြိဿရေကြောင်းပြန်သွားကြောင်းရောက်တဲ့အချိန်ကစပြီးတော့ဆောင်းဖုံးပေးလို့မရဘူးပြောလဲမပြောတော့ဘူးဟိုတကမှာပြောတဲ့စကားပဲသူ့နာတယ်ဆွဲနေလူလူတယ်ငါကဖုံးကြီးပြောတာကလူလူတာလူမပြောဘဲနဲ့ဖုံးကြီးလာပြောတော့ငါလူဖြစ်တဲ့ကျင်တယ်နဲ့တူတယ်ဟောစဉ်းစားကုန်တာပေါ့ဟုတ်တယ်ဟုတ်တယ်ငါလူထွန်းတဲ့ကျင်တာနဲ့တူတယ်တော်ပြီထွက်တာကောင်းဖမေလူလူရဲဆိုတော့ငါကူငါလူဖြစ်အောင်လူထွက်မယ်လူထွက်ပြီးတော့မှသူ့အိမ်ကိုငါသွားမယ်ဒီအကြံကြံစီတဲ့အချိန်ကစပြီးတော့တရားနာပရိသတ်ရေအတော်လေးဆင်းရဲဒီလိုဆင်းဆင်းရဲရဲဖြစ်ပြီးတော့လာသောအခါမှာကြည့်တရားနာပရိသတ်ကျွေကြတော့မယ်ဖက်ရွက်ကြီးရင့်ပြီးတော့ဝါးနေတဲ့ကဲ့သို့အကျော်ပြိုင်ပြိုင်ထလာအသားကြီးလဲဝါလာတော့ဘုရားဥပရိယုတ်အတော်ပြက်လာဘေးကသံဃာတော်တွေကအေးငါရှင်သင်နေမကောင်းဘူးထင်တယ်မှန်လားပါဗျာတပည့်တော်လူနေကောင်းတယ်စိတ်နေမကောင်းဘူးဗျာသင်စိတ်ဘယ်နဲ့ကြောင့်နေမကောင်းတာတို့တပည့်တော်ရှောင်ရတော့မှာပဲဗျာဖယားကိုယ်တော်မြတ်ကြီးမင်းလို့ရှိရင်တော့တပည့်တော်မရှောင်ရတော့ဘူးထင်တယ်အရှင်ဖယားတို့ကတော့တပည့်တော်ရှောင်ရတော့မှာပဲဖယားအချင်းချင်းမို့တပည့်တော်လေအရထဲအိမ်တအိမ်သွားပြီးတော့ဆွမ်းဖုံးပြီးရေတောက်တဲ့အချိန်ခါမှာဒကမတယောက်ကတပည့်တော်တို့အိမ်တပါးတော့ပြစ်စည်းတော့မလိုဘူးဖယားအကုန်ပြေစုံတယ်ဖယားစီမံခံခွဲမဲ့လူလူတယ်လို့ရှောင်လိုက်တဲ့အချိန်ကစပြီးတော့တပည့်တော်လူထွက်ချင်းစိတ်ပေါက်နေတယ်ဗျာ။ပေါက်မှာပဲကိုတော့။ရှောက်တာကူကလည်းလူလူတယ်ဆိုတော့မဲဘေးကကိုတော့တရားဝေဘာမြန်နဲ့ကိုတော့ကိုအဲ့ဒီတိုင်းရှောက်လိုက်တာလား။ဘယ်သူမှမရှိဘူးဗျာလူမရှိပဲနဲ့တပည့်တော်ရဟန်းကိုရှောက်လိုက်တာ။အိုးဒါပြင်ဟုတ်တယ်။ဟုတ်တယ်။ကိုတော့လူထွက်တဲ့ကျင်လို့ကိုယ်တော့တောင်းကြောင်းတော့ပြောနေခူကမှမနေချင်လို့မှထွက်ချင်ရတယ်တဲ့ကိုတော့ခူကမှမပြောပါဘူးဆိုတဲ့ကိစ္စကိုတော့ကအဆင်းဘိန်းတက်ပေးနေပြန်ပြီဟိုဘိန်းတက်တာမဟုတ်ဘူးလေအဲ့ဒီဒကမရဲ့တကားစကားစဉ်းစားလိုက်တော့ဒီတိုင်းပဲဘာလို့လဲအဲ့ဒီအိမ်မပေါက်ဘူးတဲ့တို့တော့ပြောဘူးဗျကိုတော်ဒီကိုတော်ဒီဒီလောက်ထိအောင်တော့ဇာတဲ့ဘာပါဘူးကျုပ်ရှာရှည်တယ်လို့မှတ်ပေါ့ပုထုဇဉ်နေဆိုတော့စိတ်ထဲစဉ်းစားကြည့်ရတာလေဒါပြင်ငါရှင်ပဲလို့သဘောရဘယ်လိုမှသဘောမရဘူးတပည့်တော်ကြည်ကြပါတော့တပည့်တော်အမတန်ဆင်းရဲနေပါသဖြင့်တပည့်တော်လူထွက်ပါတော့မယ်ဖရာတဲ့တပည့်တော်လူထွက်တော့မယ်ဖရာလို့အဲ့ဒီကဲ့သို့တရားနာပရိသတ်ကြီးရှောက်လိုက်တော့ဘေးတန်ဃာတော်တွေကငါရှင်တင့်ဒီတိုင်းထွက်လို့တော့မဖြစ်ဘူး။လာဖះထံလိုက်ခဲ့။ဖះထံခေါ်သွား။ဟဲ့ခြေသားတို့အလိုမရှိရရန်ဘယ်နဲ့ကြောင့်ခွန်လာခဲ့ကြ။မှန်လားဗျာ။ခွန်လာခဲ့ဆို။သာသနာတော်ကြီးမပြောလို့လူထွက်တော်မယ်ရဲ့ဗျာ။သာသနာတော်ကြီးမပြောလို့လူထွက်တော်မယ်ရဲ့ဗျာ။ဟဲ့ချစ်တာမှန်မလားမှန်ပါတယ်ဗျာတပည့်တော်လူထက်တော့မယ်ဗျာမင်းဘာပြုလို့ထွက်မှလဲဟဲ့တပည့်တော်ဗျာဒီလိုဒီအကြောင်းပါပဲဗျာဒကမတယောက်ကဒီလိုပြောတဲ့စကားကိုတပည့်တော်စွန့်လန်းပြီးတော့တပည့်တော်လူထွက်ပါတော့မယ်ဗျာလို့အဲ့ဒါလို့ရှောက်ရှောက်ပါလားပရိသတ်ကြီးချစ်တာတင့်ကိုဘယ်လိုပြောသလဲဟဲ့
ดีลูดีลูพี่เอาไปเลยพี่อะไรดีลูดีลูโซ่เราพยายามกูเช่าดันดีดีจ้าจ้าเลยไปเลยแต่เลยตีตัวอ่อนบ่ไปเลยแต่ต้องพี่ตัวบาบีไปเลยแต่เลยตีตัวอ่อนบ่ไปเลยจะมันทำอะไรเฮ้ยโอเคไปเลยแต่เลยตีตัวอ่อนบ่มาละบาพี่อะไรพี่อะไรไม่รู้ดีไอ้เด็กเองกูตัวไปเลยยีเต้าเด็กชิงคำมาแต่ก็มาเดียวกัน ทีนี้เราเองมาลุ้นเลยได้ไหมสิอากงลุงพี่ตรงมาเลยพี่อะไรสีมันขังไว้ไหมลุ้นเลยว่าเดี๋ยวเอ็ดที่แกต้องเช่ากับพี่ชิดาเอริไม่มาเช่าแต่บาฮุกได้ทุกเอริไม่มาเช่าแต่บาฮุกได้ทุกแต่นี่ที่ไม่มาอู่อาจารย์พี่อู่บีร์เฮ้ชิดา ที่ไม่มาดูอาจารย์พี่อู่บีร์ต่อตอนนั้นผมมาอยู่เลยอย่างไม่สุดาเต้อตัวงาพยาครูน่าจะยาท้าบีร์ต่อนั่นอะไรเย่งาพยาตอนนั้นเวทีฮันพี่อู่บีร์พยาจะบีร์ดีต่อตาปฏิโพธิยอบบาบีพยาแต่กระไรก็มีโพธิยอบบาบีพยาอันนั้นก็มีโพธิยอบบาบีพยา อะไรฮะจะพูดอยู่ยาวบาบีพยาลูกที่ไม่ที่พูดเรียกเอาอาชุกเดบุกุพิบาร์เฮกันเนี่ยที่ไม่ที่พูดเรียกมาเปียจานไหนเบนเนี่ยคุณร้องไม่มาเตียวพยายามคุยสองบีปรีเย่เนี่ยเปียเรื่องการส่วนลำบีตัวเต็นลูมาทวารีเนี่ยเต็นลูทว่าไม่ใจยังดูขับชิดออกมาบ่ชิดาเรื่องที่ไม่มาที่ก็ตัวเต็นอาเปียจานยันดีอาสามหก โอ้นับว่าเรื่องอ่ะเอ็มตั้งปีนี้ตั้งแต่ยาวจ้าแต่ยาวกูเป็นไงเด็กก็ตัวตั้งปีตัวปีนี้เดินตัวอะไรลาวมีอาเจ้ามาด้วยอ่ะพ่อมาก็วิ่งแต่สู้ลงนี่เลยจุดตัวเด็กก็ตัวเสียใจกันสู้แล้วจะนู่นก็หาอ่ะเลี้ยแต่กูตั้งเพื่อการขัดตัวยาตัวเพี้ย มาเอ็มเอ็งอาเสียใจนิดเดียวจะเราเงาอีตั้งมีอายุเยอะไม่เอ็งพงษ์ฐานะตัวเปลี่ยนไม่รู้อามังสุลาจะนุกฮะแต่ก็ตัวเสียใจก็เปลี่ยนยาดีจันลาเรตเป็นยาวจ้าวตั้งมีเลยมาเทไปเลยเปลี่ยนยาเลสงเจียเลสงโลเฮ้ยไปยานะขอเรื่อยๆพงษ์ เปลี่ยนละแค่ใจปีนั้นเจ้าหน้ามาตะขาเรื่อยๆเรื่อยๆมีอะไรก็เสียงอายาบ้าปีนั้นมีอะไรบ้างเสียงอายาเอริมีเสียงอายาเนี่ยตัวเล็กจ้าจ้าจีเรียกดอกคู่ทางอายาลาด้วยปีนั้นจีบาด้วยรึคู่ทางอายาบ้าเนี่ยคู่ทางอายาด้วยรึ ลาวเลยอ่ะฮะสูบีดอ่ะมีอะไรจริงๆลูกปีดอ่ะแต่ยังกูมีอะไรชอบอ่ะเป็นปีไหนเนี่ยเจ้าจ้าไปปีดอ่ะแต่ยังกูมีอะไรชอบแต่ยังกูมีอะไรชอบนั่นเลยจ้าปีดอ่ะคู่ทางอะไรมาผู้มือดีแต่ยังก็ไม่อะไรเนี่ยแต่ยังพี่นี่ปีนั้นยังไม่อะไรเป็นยัง เมียว่าไปเล่าบาดาบาลีเมียง่ายเนี่ยโคตรดีอากงพี่ตาไล่ต่อโอ้มูจิเดียวเจียงมันเนี่ยบูนาบีกันฮะโอ้มีเมียรีมาชีดออกมาละแต่แกโคมูจิโบมูจิเจียงนี่บาดาเพี้ยนั่นมาเอ๊ะจับไปก่อนจับต่อ ตาตองยันตองยันข้อมูลจีก็พี่อะไรโอ้เดี๋ยวน้าพี่ได้ยินนับวันลงยาโรราบ่เล็ดเท่าไม่ยอมเข็นเล็ดเท่าไม่ยอมเข็นนับวันลงคุกเข่าสูนน้องจิ้งชาจ้ะน้องจิ้งชาบีลงตาเลยจ้าละน้าเอ๊ะทำไปน้าเอ๋ลูกเอ็ดลูกต้องเลยต้องอาชีพอาคามาสุราจันนุกหาลิตเพื่อการขับองตัดเด็ดปีนยาชีเยาจ้าเอ็มไม่มา แต่ก็ตัวเสียใจแต่ไม่กล้าเลยข้อมูลจีเมียนามีอะไรต่อ
เดี๋ยวลาบาลางาเลนตาด่าไปไล่ลูกสิยังเพียงขอมูจีก็ดูตัดดอมเองมาตายอาบูมาตายอาบูจะเล่าหลาเรียนหน้าจีงาอัตติมาขันไหนบูเผาเปลี่ยนตัวไปเผาเปลี่ยนตัวไปจะเล่าหลาเรียนขอมูจีกูงาอัตติมาขันไหนบู ขโมยชีชีจินอันลูกจุ้ยบัวเนี่ยตู้นอกกางงานไรไหมเป็ดยิ้มเป็ดลูกชีเนาะดิ้งเป็ดบาซีรอเฮ้ยนวดดาบีดาบีดาบีลูกต้องไล่ดอกเป็ดดอกเป็ดดาบีบีดาแต่ยูตะคู่เป็ดท่าดาตัวกูเลยตู้เลี้ยงเป็ดท่าสลับบีดอกยูไล่ดอกดาตัวเนี่ยเล็บใหญ่ตะคู่ก็แต่ยูกูไก่ เลวิ่งไปเฉลยจ้าฮอสูลาจันุกหาตีกันเนี่ยเลวิ่งเปียกวะตะโคตะโยกันสุดาเอริกาซาดาบ่มาท่าตะโคตะโยกันสุดาเอริกาซาดาตะโคชิดาโกตะโคมาชิดะอภิวจีตะโคพันนีจารุเลตะมิวบ่นะพะยาโยยาองค์ชีดงอภิวจีตะโคพันนีอภิวจีตะโคพันนีเฮ้มาตาจังงาเบียวละยาองค์จันละเบียวละซัน อยู่ที่อ่ะตู้เองตู้เดียวแท้นี่เดียวแท้นี่เนาะทีนี้ตะโคเต็ดตะโคเองมองย่องพอดอเองมองตะโคเต็ดพี่เอ๊ะงาเล่งงาเว้ยงาเล่งงาเว้ยงาเล่งงาเว้ยเนี่ยเดี๋ยวน้าพี่จะยิ้มตุ๊กตุ๊กสินซะอ๋อไม่มาตาจีพี่นี่เนาะตะโคบาลูเมียออนไลน์ งาตัดตัวลงมาตะโคบาลูรองามมาโอ้งาปริยเนี่ยงายีมันเนี่ยเอาสกับพี่เราเนี่ยปุ่งสันเนี่ยตะโคน่าท้องเอาลูกอยู่ที่ตะโคพังมันลูกแต่กาพ่อมีไอ้มีเดียอเปียบบ่เลยตู้อเปียบต่อสี่นี่ด่านตีเยอะตัวตอนนี้ตะโคตู้ไม่เอาพังตะโคอ่ะขันเนี่ยวนไปแล้วโคนี่ด่านเยอะจ้ะที่เราอยู่ที่ยีมันเนี่ยสกับพี่เราสองอย่าง ยี่มาเนี่ยสกับพี่เราสโลโลยี่มาเอ๋ยี่มาบารูมาจีเอ๋ยนั่นสุดรอมเยอะนะบ่เนี่ยเนาะแต่อาจารย์ดูไว้จารีมาเพียงเจ้าตัวเองมาเยอะนะยูยูตัวยาสุยี่มาเอ๋ยี่มาเอ๋ยบารูมาจีเอ๋ยโอ้เชื่อตรงอะไรโอ้มีที่เป็นกังหันในปีเดียว โอเคโยบามาจีเอ๋ยนี่มาน่าจะมีเดลี่เอรี่ไม่มากันเลยที่เป็นกังกันเนี่ยปีเดียวยองเสียพี่สี่ดีเนี่ยเลี้ยบวัวกูเต็มปีเดียวกระโดดเนี่ยไล่กวาดเลยยีเลกองยอดตัวมาหนีมาเอ๋ยที่เป็นกังตุบีสีไม่จันเหตุการณ์ตรีจาระกู โอเคมามาเย่ยีเลกองไม่จันยีเลกองจะมาไม่จันเนี่ยพี่สีตรียาดูไปลุลุ่มเลยโอ้ยี่มากันเลยยีเรศุรองที่ใจน้องมันจะไหนมุกของหัวกันสี่เดือนหลาเร่หัวกันก็สี่เดือนหลาเร่หัวกันก็สี่เดือนหลาโรเล่ที่แม่ยี่มาตัวกันลำปีก็เล็บยาเร่ลาบ่าวลาบ่าวเจ้าหัวแม่พี่สีไม่จันเนี่ยเจ้าหัวแม่ไล่ไปยาสีหัวแม่ไล่ไปยาสี เอ็นดูคนไหนตัวสี่เส้นกัดตาโป้เอ๋ยโอเคสี่เส้นกัดตัวเลยนี่มาเองโซชีเรามุลาเอ๋ยสี่เส้นมีอันเด็ดเด็ดยี่ตาจีบาร์เร็วสี่เส้นมีอันเด็ดสุดเลยนี่ยามาสี่กูตัวก็อักขูที่สี่บอกกันเลยเตยามเอ๋ยหูสี่บอกเลยสี่ยามเอ๋ยสี่นั้นเส้นกัดปีโดนี่มาเองที่เว้สี่นามอตะเพยยับปีโด คู่แม่สี่นามอตะเพยนี่ไรกันอีกไม่รีมามาเย่นี่มาลูกสู้เจ้าบ่ได้ทำไมงั้นยิ่งมาเจ้าด่านเอาท่าคู่มาจีอีที่แม่สี่นานนี่คู่แม่สี่นานนิ่มบีกันไรตัวอีสี่นักคู่กว่าตัวละกูนี่มาเย่ไม่รีมามาเย่เจ็ดติ้งชายจ้ะเจ็ดติ้งมาท่านเนี่ยสี่นักคู่กว่าตัวชิโนนักช่องอะไรนี่มาเย่ฮะนี่มาจีมา จะขาดเลยสี่นักคู่กว่าตัวเราชิดองนักช่องอะไรหรือกว่าตัวเราปุ่นยี่มาเอกกว่าตัวเรายี่เลี้ยงมิวขันนี่
阿妈你给老母家跑的，给老母家跑的。把表搞我们那亚太干，黑表机马屁打来呗哈，玩哪啥？黑表机马屁打来呗，玩啥的？别干你留的玩命。那苦啊嘞，那苦呗，苦有钱那有工作呗，那你们那要不要的这个？都啊，连那苦光多的呢，都心脏不着，哪瞧不着呢？都管也管。那苦受的这苦，没见到江畔不着。哎，他那这样那不也是也别个路的弯拉家的土地渣里呢？嘿，晚上，嘿，爹爹干嘛的？嘿，没抽。没得嘛的抽，我他们一地穿的，对，阿婆万寿比着这样那辈子，哎我阿公弄完进来家，嘿嘿，那就完，你把皮打，把皮，努力面前嘛来找我来家的，哎哩，你没目标，得要听你呀着，都一月月耽误时间么啦，把俺那点皮都交上，就你，我俺这点个。我天嘛！哎，嘿，看那人就出家的机会喽，机会喽，机会喽！手臂在伢那边在也，路那要走要包干的，咱们的话的后边这边来出，那你家的谁敢查比着？问来着，好嘛，抽筋的干啥的对？对比，那个都开。呀，没办路的，你就。爸妈们老保护你啊！爸妈们老可能没地方把老养着。嘿，没么咱的要钱的嘞，啊，表一个没么这样啊，这么好保护你啊，好保护你啊。我叫我呀，他哭吧呀，表表表呀，就是在那那片睡觉吧，看见就是哭吧，看见。哎，别着木吧，哦路，嘿，你把说干这路，么说干保护多。阿里的苦闻啦，然后必然呢，该让木瓦路地带往来人，就都看被他们收了，就看你们呢是干表的，公平里的苦呢，阿里岭南的苦，你看没嘛几人家个你，我嘞阿当该让木家瓦路往来，大厂都没啦，白来里瓜，哎，阿表姨的苦盘里没他家瓜，别大姨阿表姨把盘里头。在口盘里不就是？他讲在口撇撇，他面撇撇，要讲忙的面抽烟，把撇撇，不要像那个女人要讲忙的面抽烟，把撇撇。哎，没嘛的，潘大爷没啦，别别。你咋就没嘛的？潘大爷没有啦。这啊口盘咋不就是一？地的口盘那个到这样那鼻子苦，这又背盘那鼻子，鼻子地的口盘那背路盘那，这又背盘，这又背背着盘来着，好，连你背的，我有心啊，强我比喻灭狗侠，就跟表面卖他的灭狗比喻强我侠，别的灭那强不下个鸡了。别别，那块沟通非常，你那枪为啥个急着？你敢急的不？没有别的，爷爷要家呢，老爷爷要家，为啥个急着？好不呀？把你小徒弟忙的俺来俺呗，马上到边边家走。哎，你老板嘞？你。我别家跑不走，我刚跑不。第六楼呀，别大吉，爷爷的要家呢，老爷的要家，别要家过不爷大吉，连你考嘛走。爷爷的家跑不。你看，第六边嘛喏，嘛多的。六的呀，对的嘛的，这个这楼嘛真没看过。别大吉，老爷的要家家着，连你考嘛啦，连俺考嘛啦。干啥片？不也在几乎你敢记得呢你敢记得呢你好你敢记得
อายินลินีโกเมียนเนี่ยอุปมาจุกก็ท้าปะไล่ดีนอกอังเงินผิดเตะตะหยอกลินโกช้องเนี่ยอุปมาท้าไล่ดีถ้าเจ้าเมียโกปิ๋ยๆช้องโกชาเด้เปยซาลินีโกตับปิ๊ดลินไงโกชาดาโกจุ๊กโซเนดีเปียงเปียงเปียงจุ๊กเตยากะไกตะบอเนี่ยปอกปุ๋ยเลยสินปะละเมียกะจีเด้ลินีเนี่ยอุปมาท้าไล่ปะเด้ ช่างกูเสียเลยเลยนี่จะไปดูเลยไงกูจะอยู่ไปไล่เด็กกิสซาเลยนี่ตัวเดียวอยู่ไปเวลาไปยังไงจีเอรีโลเลยนี่ตีรอคุ้มบุปผีเนี่ยบอกจะเกิดตัวเสียจีตั้มีตัวเด็กว่าตัวจะเกิดตัวเสียจีก็เนี่ยไปดูสูน่าจะลูกค้าปัญญาชีนอกกูเทไล่เด็กกิสซาดี ตั้มงาช่างงาเปิดเทมนะชีเดนเลวเลยสาชีรู้มือซาดิอากงไปเลยวันสัตว์ดันซาดิเนี่ยที่โลเลตัวอะไรจ้าดิยานาบริษัทจีฮ่าจุดตัวตัวเรียกยาวตัวช่างเงี้ยจะคู่ด้วยบริษัทจีบาด้วยช่างเงี้ยจะคู่ด้วยหรอเลยคู่มือจีก็จำเป็นละ ไม่มาอายินเล่นตับปีงาไม่ตาชิลุไล่ลาดาดอกมาเย่อายินเล่นยี่เจ็ดเล่นเงี้ยพี่ต้องงาขโมยกูไม่ตาปูดาดอกมาเย่อัตตาต้องตับปีดอกไล่ลาเด็กกิซะดูบาดอเล่ฉันคงจะชิดอนว่าคงโซดะเกิดตุ๊กกระตุ้นเสียจีตุ๊กอภัยกูเรื่องปีศาจไล่เด็กเล่นจีต้องตับปีดอกงาเราไล่ลาดีระ น้องน้องอาการง่ายเลยไม่ตาปูชีดอแต่ยังเล่นไงด้วยกันที่ไม่มาดีง่ามาตาเพนเนี่ยมีมาฮ่าเจ้าล่ะเลยเป็นตาขโมยขโมยขโมยจะช้าไม่มาก็เจ้าล่ะไม่มาเจ้าล่ะรอเจ้ามาเราตัวนั้นนี่ลุ่มผิดผู้ควาระก้องควาระก้องเนี่ยเอ๊ะปรีเอ๋ลูกอะไรมา อาเจเรสเซนจีไลโอเมนอก็มาพิมพ์มองเห็นยีเรสเซนจีเป็นอะไรจุดดูยีกันเลยยินโซเล่าที่ไม่มาอยากอยากอยากตูกูไหนเอ็นอะกูไหนยังตานี่ขโมยจีกันเลยไม่มาอ่ะบอกว่าตัวยาวจ้ามายาเนี่ยบอกว่ายีนิดตะลุลุเนี่ยเอากูกูชีร้องกันมีจีลุบปีดอกพ่อชาไลตัวมีกวาดอกเล็กๆนี่ช่องอโปทองมันเลยผู้พ่อผู้พ่อเนี่ยตะขาด ดีแบบอย่างกูล่ะมึงเลยมองจากว่านี่จีบฮะอันนี้จีบันเดี๋ยวจีบันไม่รู้ไม่มาตากูไม่มาตังค์แค่เด็กกูยังมาตังค์แค่ตะกุยได้ตรงนี้กูอันนี้เลวเลยสาดีกูเลยจีเรจ้าพี่รอสู้ชงกูมาสู้อะไรได้ตรงที่เลวเลยสาดีสีตั้งสาดีกูไปไหนเนาะกูแบบมองยี่ตัวปุ่นเห็นไหมดีเบี้ยสีเลยปุ่นพี่รอมาเมงกูมองยี่ล้านเท่าหรือหอดีเยี่ยงอ่ะกูแบบอย่างอ่อนคอแม่ ก็มาพี่มองนี่ยังจำมายาคุณไม่มาปรีเอกันดีเนี่ยมาตานายน้อวุ้บยิ่งตามายาสุราลีนั่นน่ะท้องจีมายาสุราชิดเด็กสิเนี่ยพงเงี้ยอะไรมายาดีอันยนต์ตรงไหนอะที่เราเป็นสิเนี่ยพงเงี้ยเนาะขโมยยี่ยาปอมาชิดเด็กสิเนี่ยพงทารอ ดูงาดีโลจ้าเลยแม่สูเรอติมิวมาตีไหนเนาะตู้เย่มายาดีกันยนต์ตรงไหนกันบ่ตู้เล่นมายาบรีอะไรละมาหมู่เพื่อนไม่มาสูเพื่อนเลยเลยมึงมายาบรีมายาบรีได้จีตาไปดิชิดเด็กสิกาพงทารอมายาบรีอะไรตรงละตรงละเราก็มาพิมพ์มองเย่ที่พี่สิริตัวปูพี่เราแม่แม่เปียงเงี้ยเนาะโอ้โหเป็นการสัตว์ตาลิทามีเปียงเงี้ยมาบ่ทำไม ยูบีโรดยานาบีได้อเมริกเลเวนเราอยากจะรู้รู้เมื่อสิเนี่ยภาษาเกาหลีมีอยู่เปล่าอะไรเนี่ยนึกแต่ยองยองยังก็ยินสู้เราเด็กเกิดว่าเด็กเกิดรู้ที่พอไปกันซะอยากจะขอบุตัวเฮ้ยไอ้ที่แบบกันนี่พันนี่ยี่แค่พี่รองงานรู้ยาจุยาสินเนี่ยวิญญาณกูพี่พี่เฮ้ยมองยี่ไปรู้เราจะรู้จุกุมาทักกันบ้างเนี่ย มองยี่กูเชื่อลุงลุงอายุเลยอัตตะกูต้องตีองตัดจมูกละ
但路我叫大多拍，但路叫大我有不吃路大大的买烟，那我的吃的要家追来烟，等我有了大欧妈母，大比我把你的屋了，别死的右边阿公多来点，没嘛地方爸妈妈爸爸你个呀，是无奈我站在的，是阿那边的，没死着你。妈的都卡吧。你把别人的脸一个别逼着。我的脸给我切到那些骷髅将你的给杀。妈的我都卡别把我拉也露。你个别为瞧我下的。妈的我的宝贝。我为何若没路四天，阿用西他着，阿在个里个里吵吵来着，奶奶里着。我要马里苏，阿在你木木慢慢撇撇拉巴的撇哒。你在那俺那天嘛，我给拉比，我给拉比，在土方那也就东阳老我拉的。到底啥来啥来着？奶奶里多来家屋住啦。抢我地位，有谁敢抵赖？就个表他人咯。你个别为抢我下的，啊！别个去为啊！喊我咋子吧子？吼！打开屋那边咋子？虽然俺们有嘛的啊，吃开叫。你来记着嘛，另外我没打西皮着。抢那几的灭几不嘛那，他妈的没把白沙路兄弟那家开弄的。连哪个找你打开屁股？谁让他人有嘛的啊？吃开着，就嘛他妈，嘛好茶人老米的多，我那嘿没嘛我着没嘛萝卜，没嘛萝卜，就嘛他妈嘛好茶人老米的多，他们们都卡住苗哈苗啊。阿苦的都卡住，我来补那边，我补那边咋子？我那里，都我那里的下面照片，每一里面新工的那么多照片掉了，记得我刚没买我那的下面照片发片了，每一里新奶奶都是。啊！俺照片就变了，那在家门个变身上来，嘿，麻辣呢？俺还就变来麻辣吧啦，照片，哈哈，俺把嘞俺照片变来麻辣吧啦，多少家不拿来多少家，哎，拿来呢？哎，皮巴布俺沿路细微呢，都也路边拦起来，路边拦起来。在家门外的平台我路嘛叫，路边上去了，沿途嘛面目别在意。哦，既然这个都单比个，这个都是伢子一大米没把白沙的连大路一哭，那比着连啊，那股钱没家呢，都看骗你的没么大叫，我在家门啊，这样别样啊对。叫便宜表情马金不金一斤手的亲家个别的话啦新拉比的家门的家门啊把羊盘身身能说的亏呀你为羊盘身身这一段的家个定下一来身呢亏路来露身哦这都比较不难路来露身呢没有没有身别呀有马的路的收马金龙这一口美国路盘身比较深了美国路盘身比较深了来都不是天发一改动手的就都我给你改我给你都改了着别说得看看把路亚人手着这样哪不就在意西人嘛都按路亚我见我见我是路亚别说得看看别说得看看我的路比着阿拉妈这都大家没灭鬼了我给我起多人呢灭干啥哎呀别说得看
Nataga Pansin and Nagali, Jizau, the car, Gomo, your Pala Pala, and Kong Delight. Kong Delight or Migwe Nazanian or Divagan, Bazatan Kaila, and again you will keep me to Eddie Nazi. Nazi got a Madeline Nagaga, a tank at Benson Ludiana, you that ye Pansinta. Nazi go let go like Bali or Pisa, they can not that Pansin and Nala, Yere, Cotaro, Mummy. Eh? None the gazing up your mamma vessel be Piana, though Leve, Diana, you that ye Madeline Pansin at Benson and again those one of she. She who? Nazemian long again be a cool or Diana be that Nakulo. Oh, Mashido Mashido Miguigali. ช่องช่องนี้ทายช่องช่องนี้ทายชาลีทุ่งมีกันสั่งเงินสิจีไล่เต็มสองชีตัวเนี่ยเงินสิเลยไปยืนเลยจ้าลูกชาด้วยลองเลยเนี่ยมีอะไรเอริโดเลยเดี๋ยวมาเดี๋ยวน่ะพี่จ้าโอ้คนเองอารมณ์อ่ะยังก็ตัวเสียใจเนี่ยแต่มีกันเลยเล็กคนเลวว่ารีตีลูกจีสันเฮ้ไม่ลาดีลามีกุย งาเซงงอเมยเวงาเกงงอปิเปนผิดปูงาจิยาอามะเลฮาไตโลยีไลเชมาบียีตะบ่เปียนตะฮาฮาเนยีดาริแลจึดูกะเนเนจิ่มะทาดออตองกวัจมะยีดาออกจาเนเอ็งจาเนเนยีจิบ่ฮาไตบิโดมามาเอรุยีดะลูลีมามาเอรุจาดองูลูเลยะเรยีลูเลยะงูดัดยีดัด ยังงูน่าหัวจะดูมาเร่มีมายาเร่มาเลยขมยาดูจ้าวูซานบาร์เร่ยังไม่เอ้เจจวนแต่หนายีรอดูดอกยีจีมั้งยีจะเพ้นเนี่ยไอ้ที่เราจีบูลาพี่ตาจีตาจีซะยีจีซะขมยาดูยีตาเนเนลียีจีซะที่เป็นยาที่เบื่อรู้ว่าเราจีจะยีใครน้องงูตัวยีเล่าดองมั้ง ยังไม่เจ้าจวนแต่หนาไม่ได้ดอกไม่ดอกไม่ดอกพี่โอ้ภาษาไทยกูนี่ถูกกูมาสู้ยากันยีเรลูแม่มาบอกแต่ฮ่าฮ่าเนี่ยยีไรดอกเลยแต่ยามไม่มีกูก็อ๋อจีซันมีกันซะต้องช่วงออกมาแต่ยาวเท่ดีแต่ยามมุ่งเสียกันเสียคงเสียแล้วพากันมาไม่ใช่ลูดูมันนี่เนี่ยฐานะ ตีไม่มากะจะหาใจปีโดบ้าจังยังจีบาลีบ้าจังยังจีบาลีโอ้ตีไม่มาตีนี่บ้ากูจะบอกจ้าปีโดแต่ยาวเท่หาใจยีนี่จ้าดงสิ่งก้องเนี่ยล่ะตีจีนั่นเนี่ยล่ะตีแต่ยาวเท่ยูตุลมีลูดูเรื่องมันนี่ไหนแม่เนี่ยจีโตจีเรียยูปีโดสิ่งเอากูว่ายาวลาลาลีล่ะ อ๋อแม่มีกูไม่กันงาอยู่ดันลาลีดีจีนั่งดันลาลีเนี่ยสิ่งนั่งดันลาลีเนี่ยเต็มเพียเต็มจีซังเฮ้มีกูไม่เต็มเพียกูเต็มจีซังกูเป็นจะเทมังเงินปลาลาบาลีกันเนี่ยเงินงูเงินลูเงินเพียไรตัวจีซังเต็มเพียคู่เงินอะไรเยอะเลยคงชาลุติมาอย่าไรบี งั้นงั้นเราได้ส่วนชีตัวลุติงอุตุทั้งปีเราดูข้าพี่ยาบีเป็นอภิเษกุลีงั้นตัวปีเราจีจะอยากกังวลโลกเอ็ดลูกพี่เราพยายามมีกุยงั้นพี่งั้นอภิเษกตัดเต็มยีน่าเลยจิลูเป็นลูดารีฮักกูอภิเษกกูมันมีหน้าบุตรมีอภิเษกกูเป็นมีหน้าเอง ตัวมีเชื้อกูทำยังไงกูมีเชื้อกูมันมีสุดเกิดตัวงั้นอภิกูทำเป็นยังไงเป็นที่ตั้งกันตัวเสียใจยังทำไม่พิบาลยังไงถ้าเกิดเป็นสาเหตุเอ็มแต่เป็นยาสีเดลเล่ตั้งกูจะฟังกันขัดเดตัวขมิ้นยาวจ้ากูเลี้ยงยี่กูเต็มตาปีรอกขมูจีกูเต็มมิตาเวลล์จะอยู่ไปกันยังไงล่ะจะอยู่ไปกันลุเลี้ยงยี่เต้ ลิงอันนี้อัดดูเนี่ยเจ้าลุไล่ลาดอเลยอะคุยเยซ่ายาวดอเลยจีซ่าคุมาเป็นข้อดีเยล่ะเป็นเรื่องเวลาสาเรียกตัวอาบี
ยิสุแม่อุสาเรอยู่ตัวบีเป็นตะเทเรจันโนดีเป็นทุกข์เป็นจีซันลิงยีโกปิปิรอลิงเอโกชาอะคูรอลิงเอกะละเต็งโกปิดทาแกโลเป็นอะผิดลองงามะซูบาบูเยโลตะจามวินญีกวยกะเอดะลูปิ้งไลดอအဲ့ဒါကြီးပြီမဟုတ်လားဗျရှော့ကြရှော့ကြတန်ရုံးစင်ပြောပါတယ်တချို့ကတန်ရုံးစင်မလျှော့ဘူးအဲ့ဒါကြီးလဲငါမဘာမဘေးဘူးဆိုတာလိုက်တော့ဥပုပ်လေးတရက်စောင့်တာတောင်နေကုန်မနေနိုင်ဘူးဘုံကြီးလက်အုံနဲ့ပေါက်ပြန်တယ်အိမ်ငါခက်လေးတွေခွေးတွေနဲ့ဆိုတော့ဒါကဘောက်တွေပါတွေကမိတ်ခဲရသေးတာမဟုတ်ဘူးလို့ပါလို့ရိုင်ရွက်ပြီးတော့ဟောဘုံကြီးလက်အုံနဲ့ပေါက်ပြန်ညာ ဒါကြောင့်ရှော့ကြဒီတန်ရုံးစင်ကြီးတွေမလျှော့သမျှခမည်းတော်ကျွတ်တို့သာသနာဝတ္တုခါကလွတ်မီမဟုတ်လွတ်ပါမလားပြိဿကြီးလွတ်ပါဗျာအဲ့ဒီကဲ့သို့မြတ်စွာဘုရားကိုတော်မြတ်ကသာသနာတော်မပြောမွေ့လို့လူထွက်ခြင်းနဲ့ယဟန်အားချစ်သာမိမတယောက်ပြောတဲ့စကားကိုသင်အထင်ကြီးပြီးတော့သာသနာတော်ကြီးကများမထွက်လေနဲ့ဟောနောက်ဘဝတုန်းက ปัญญาရှိตุขมิ่งဖြစ်တဲ့สุละธนุกหะตะโคကိုတယုတ်ပြပြီးတော့မိမ့်မရဲ့တတ်ချင်းကိုခံရတဲ့สุละธนุกหะလေးအတက်တက်တဲ့ปัญญาရှိယောက်ျားကအဲ့ဒီတုန်းကဖြစ်ခဲ့တာလေတခြားမဟုတ်ဘူးသင်ဟဲ့ချစ်သားရဲ့သင်ဟဲ့ချစ်သားရဲ့လေဝင်းကိုဓာတ်နဲ့အဖြတ်ပြီးတော့အသက်ခံရတဲ့สุละธนุกหะကသင်ချစ်သား ဟောနောက်ဘဝတုန်းကတင့်အားပေအောင်တခုတရူးကမ်းပြီးတော့တတ်ခဲ့တဲ့တက္ကသိုလ်ဆရာကြီးရဲ့သမီးကယခုတင့်ကိုလေတင့်ကိုလေထီကွားကြီးကပါလေးနဲ့ရှင်ဗျာတပါးသောပစ္စည်းပါမှလူတွေသေးမရှိတပည့်တော်တို့အိမ်စီမံခံခွဲပြီးတော့အိမ်တော်ဦးစီးပြူမဲ့ လူသားလိုပါတဲ့ဖယားလိုတင့်ပြောနေတဲ့ယခုမိမကအဲ့ဒီတုန်းကတက္ကသိုလ်ဆရာကြီးသမီးဖယားကိုတော်မြတ်ကဇတ်တော်ပြန်ပေါင်းနေတာချစ်သာအဲ့ဒီတုန်းကမြေခွေးရောင်ဖန်ဆင်းပြီးတော့ဆင်လာတာကတရားအဲ့ဒီတရားကိုတခြားမမှတ်လေးနဲ့ငါဖယားကွယ်ချစ်သားရဲ့လို့ဒီဒေသနာတော်ကြီးကပေါင်းပြီးတော့ဖယားကိုတော်မြတ်က ဝိတကမထိတသဇန္တုနောတိဗာရာဂတသူဘာနုပသိနောလို့ဖယားကိုယ်တော်မြတ်ဟောကြားတော်မူပါတယ်ဗျာလူထွက်ရှင်တဲ့ယဟန်လူထွက်ရှင်တဲ့ယဟန်ခြေသာနာထောင်ဟဲ့ဝိတကမထိတသကာမဝိတ္တစသီတို့သည်အမြဲလုံးထွေးနှိစင်အသောတိဗာရာဂတထဲသောယာကရှိသောထဲသောယာကဆိုတာဘာလဲထူပြောတဲ့ယာကဗျို ထူပြောတဲ့ယာကဆိုတော့ဘာတို့အာကြီးတဲ့ယာကဗျို့အာကြီးတဲ့ယာကဆိုတော့ဘာတို့သူများတဲ့ယုံလိုက်ရရင်တော့အဲ့ဒီယာကပဲဗျို့ထူပြောထူပြောများပြားသောယာကရှိသောသူဘာလူပသိနောတင့်တယ်ဤဟုရှုလေရှိထားသောယာကယာကဖြစ်ပေါ်လာတဲ့အကြောင်းတရားဤ ဇန္တုနောတတ္တဝါအာဟဲ့ချစ်သာယူပါယုံတတ္တယုံခန္ဓာယုံရသယုံဖုတ္တပယုံဆိုတဲ့အာယုံ၅ပါးကိုနှစ်သက်လျှိတဲ့တတ္တဝါမှာတဲ့ဘာတွေဖြစ်မလားဖြစ်လာမလဲလို့ဆိုတော့
ตนาสะดวาริกะตนาติสะดวาริกะตนาสุราวาเลเสขุโตตะกานาสิงวากายมนะทวาระ6ปะกะถั่วละเดตนาริเจตาจิเบยกะถั่วละเดตนาริโตตนาสะดวาริกะตนาติเบยอลุนซวายังเบยอลุนซวาวุตติโตวาอิเอตาเอโตสังตุอิโตตะโบสีโตปุคคุติ บันดานังตัณหาหุโสอภเวโกตัณหาหุโสอนองอภเวหล่องเอ็งหน่องเอ็งตัณหาหุโสหล่องเอ็งหน่องเอ็งนี่บ่บันดานังตัณหาหุโสอภเวโกกาลัญเมซวากระโรติปิฏฐะเลร่ออีฉิตาตารุ เอ็งหลุมเนี่ยสอพระกุรณญาจีฮ้อจักไล่เตะเฉิงคามาจี้เตียนน่ะปิตะตาธนาโรไม่เปาะมุ่ยลุถั่วแม้ลุจ้างนี่เตะยะหันทีงาทีทุกข์เมียเตะอลุติยะคุบวะมามะหุตันตยาน้องบวะก็เลยดีทุกข์ฤยกขึ้นซะเวโหน้องบวะตรงก็เลยดีไม้มาก็เวโหน้องบวะตรงก็เลยดีไม้มากูอาจารย์ปุบิรงาที แลเวงทาเนี่ยข้อมูลที่ซึ้งเนี่ยเปชิงโซ่เนี่ยซินเยตยากูงาคันแก่ยาสิผู้บวชก็ซินเยยุ่งเนี่ยมากดีบวชมาแล้วเวดีไม้มากลูโลเนี่ยโซ่ดาเนี่ยลูทั่วฉินใสปอกลูจ้องหยอดตัวซ้ามาเวไอ้ไม่เปียวงัดสิทธิ์ติอตอซินเยบาล่ะสิทธิ์ซินเยอยู่เนี่ยมากคันนากูจีบาเป็งชုံးพี่တော့งาสิลูลงบล่ะผิดขึ้นยาเด้ ถ้าเชื่อเรื่องที่ยาดีบ้างล่ะทุกข์ทิศาจิตุมีนล่ะปีตาจิบาจิก็มีนล่ะทุกข์ทิศาจิก็เลยตุติลาบีเอริทุกข์ทิศาจิก็ตีลาโรดีทุกข์ที่งาบรรทุกจังพิจารณาเลยลูกจังชาไล่ดอกอ๋อมาตุกามากุสเวลันเดตมุริยะทิศาบ้างล่ะมีนลาบีปีตาล้อบะขอเดตมุริยะทิศาก็มีนลาเด ปีตาจีบาติสสาก็มีนลาซะเลยงาดีดีทุกข์ดิผิดตาตมุริยะขอเลยโลภจ้องดีทุกข์ดิมิตรเด้ผิดเด้ลูกโลกิติสสาอจ้องติสสาอโจติสสาคือเลยโลกิติสสานะบะก็มีนทะเพิงโทติสสานะบะก็ตัมมาทิฏฐิตัมมาติงคัมมะตัมมาวาสาตัมมากัมมันตะตัมมาอาสีวะตัมมาวายามะตัมมาตติตัมมาตมาดิลูกขอเด้ฮ้อเตียนนาปิตะเมกะติสสาเนี่ยตัดไล่ดอกเลย คุณเองอารมณ์การลุทวชเช่นนี้ยังดีเดี๋ยวที่เนวิสิกิสากวายเวต้อตับปฏิเมผู้สักขันโนยาวเวนิโรธาติสาสุเรนิบานุไซมียงดอมุยาชาลีดารีเอตาจิลุทวชเช่นนี้กูรบาพิดวารู อ๋อยังยิงได้ยินละบาปพี่ตัวรู้ตัวตาบ้างพี่ตาจีบาปพี่ตัวรู้ใครตัวตาบ้างพี่ตัวพี่ตาจังที่กันเนี่ยเสียบันเดียกับบาเรื่องพี่ตาเมื่อกูพี่อยู่ช่องหูชาบาเรื่องพี่ตามีกูพี่อยู่ช่องหูชาไปถ้าเรื่องนั่งเมลีเนี่ยหูนั่งยาวเนี่ยเสียบยาอะไรพี่ตาจีตัวบ่เบาเมล่ะ ไก่ตบอเป่าเย็นเพียงดีกันเนี่ยเสียบ้านมาจุดช่องมีกูปีอยู่ช่องหูเสียสูเรตยาดีดีเนี่ยมาในที่ตั้งลูกนอกบ้านจารอจูบาร์เร่พุทธะคงยองบลูช่องสูเรจัดตัวอาศัยสมพจน์มาพิบาร์เรียตนาจีเหล่านี้สิ่งก็บ้าบี ถ้าเจ้าอารมณ์ดึกอารมณ์มาดีมิมิโรตัดสอนธรรมะดีสิริโรจีอัตวิภิณเอาสงญามุลุอาตุนคนใส่ไอตุนพามอกจูซาปีรอหลุดันยาบาโอ้ลูกถ้าอัตุสิภิณใจจูซาปีรอหลุดันยาบาโอ้ลูกถ้าอัตุสิภิณใจต้นยาบาเลยปีตาจูคิดตานามิบยาอ่าประมาณนี้นะมันไม่มาเลี้ยงมาบ่มาสานตุริยาภิณตั้งปาฏิทามิมิโรจีมันธรรมะลุ่ยเล่นกูปาลาลุ่มาเป็นมันยาบาบุโสยภิณ จูซาปีรอหลุดันไนยาบาสิกงดารี